อรุณสุสดีเนี่ยศึกษาทั้งหลายให้สวากุมกันสิเพอร์เอดิโตสวากุมกันชาแนลเรียนจมูกขยมนะเชียร์ปนดมในการศึกษาได้เหมือนกระทไลโอเคโอเคออคุณสำหรับแขกงอคนนี้ได้ตายตายมือวิดีโอตายในคอมเมนต์ตายตายจดไลค์จดแชร์นะออคุณเหมือนเดิมให้มาได้ยะยังศึกษาจมูกขยมนี้บ่อยยังเกิดเชียร์อยู่ก้าก็ยังมันมาชนะมาชนะใบบัวคายไอ้ได้ยังศึกษาจมูกขยมนี้จังยังหนึ่งเติมมุกจมูกขยมนี้ต่อแต่เตี้ยนะมันเชียร์ไว้ดียังหนึ่งเติมมุกจมูกขยมนี้ต่อแต่เตี้ยดับใบการศึกษาทั้งคนนี้นะให้ทั้งคนนี้ไอ้จดไลค์จดแชร์คอมเมนต์จิบเสียด่ารูปกระดังนึงไอ้จด subscribe ด่ารูปกระดังนึงคอมพลีทนะแต่ด่าที่คือเมื่อคืนดีโอเคจังยังเชียนโจมอกดอลตุ่มปัวตีสามสปีห่าวได้เชียร์ตุ่มปัวจังกร้อยในเมเรียนตีมวยนะจังสังคมท่านทั้งคนนี้นั่งบาร์ล้อจมวยในเมเรียนตีมวยนะเอาไว้ได้ขยมจังไอ้ทั้งคนนี้ធ្វើនោះគឺទី1លំហាត់ទី2អាកន្លែងចំណុចអង់ថេនម៉ងហ្នឹងសូមអ្នកទាំងអស់គ្នាធ្វើវាហើយទី3សូមស្ដាប់ CD CD ដែលមានទាំងអស់ហ្នឹងសូមមេតាស្ដាប់វាឲ្យបានញឹកញាប់ណា download វាដាក់ទៅក្នុងទូរស័ព្ទឬក៏ device ណាមួយដែលអ្នកទាំងអស់គ្នាគិតថាវាងាយស្រួលក្នុងការស្ដាប់ទៅហើយស្ដាប់វាទៅរយៈពេលមួយថ្ងៃ10នាទីឬក៏20នាទីអញ្ចឹងទៅអ្នកអរគ្នាត្រូវដឹងថាការចំណាយទៅលើការសិក្សាយើងត្រូវសំមាសដូចយើងសំលុយអញ្ចឹងថ្ងៃបន្តិចណាវាអាចចាប់បានទាំងអស់ភ្លាមទេយល់ទេវាដូចចម្រៀងចម្រៀងយើងស្ដាប់តែ5ដងចាំសឹងទាំងអស់ហ្នឹងមែនទេប៉ុន្តែមេរៀនអត់អញ្ចឹងទេណាការសិក្សាវាមិនអញ្ចឹងទេវាត្រូវការយើងស្ដាប់រាល់ថ្ងៃអូខេអញ្ចឹងដូចជាខ្ញុំដូចជារអ៊ូច្រើនឬក៏ណែនាំអ្នកច្រើនណាអញ្ចឹងឥឡូវយើងចាប់ដើមចូលមេរៀនតែម្ដងទៅកុំឲ្យថាថាអីថាវ៉ាន់ហេភាសាខ្មែរថាអីថាវ៉ាន់អូខេអញ្ចឹងគេថា détente ហេ détente សម្រាប់អូខេ trouver la célébrité មានថាចូលស្វែងរកបុគ្គលដ៏ល្បីល្បាញណា célébrité ណា former des groupes មានថាចូលរៀបចំជាក្រុមChoisissez une oui, célébrité francophone, mais la chorip du groupe, chor la twerking in du crom du groupe. Hi, stru yo, net, bay, bokol, bay, net, dai, chi, net, chen, yavi, sabrang, chung, bokol, dai, chen, yavi, sabrang, mais la bay, bay, eh? Les personnes du groupe posent des questions pour.deviner la personne choisie ណាអញ្ចឹងក្រុមផ្សេងហ្នឹងនឹងប្រៀបនឹងសួរសំណួរទៅកាន់ក្រុមរបស់អ្នកមូលហេតុអ្វីបានជាក្រុមរបស់អ្នកហ្នឹងជ្រើសរើសមនុស្សម្នាក់ហ្នឹងអូខេហ៎ហេតុអីបានយើងជ្រើសរើសម្នាក់ហ្នឹងនេះរូបមានប្រមាណអ្នកនរគ្នាមើលទៅមាន6អ្នកណាតួអង្គសំខាន់របស់យើងហ្នឹងគឺជាបុគ្គលដ៏ល្បីណាឥឡូវយើងក៏លេខមកមើលគេដាក់ឧទាហរណ៍គេថាC'est une femme le qui serait elle a quel âge? ឯងមានអាយុប្រមាណឆ្នាំហើយណាអូខេឥឡូវយើងក៏លេចមើលប្រុសសង្ហាពាក់បន្តានេះគាត់ជាអ្នកណាដែរគេថាLilian oui Lilian យើងអាចតកោគាត់បានណា Lilian né en 1974 à Pointe-à-Pierre France oui.française sportif ហ្នឹងគឺជាបុគ្គលល្បីម្នាក់អ្នកដែលជាអ្នកកីឡារបស់ប្រទេសបារាំងណាមូលហេតុនេះបានយើងជ្រើសរើសគាត់យើងឆ្លើយមកអូខេអញ្ចឹងទី2គេ Philippe oui né en 1954 à Bruxelles oui Belgique belle destinataire ហ្នឹងគឺអ្នកគូគំនូណាអ្នកគូគំនូយើងអាចហៅថាវិចិត្រករណាវិចិត្រករអញ្ចឹងដែរអូខេdestinataire ណា destiné mobi web mobi name destiné អូខេ destinataire នេះដូចហ្នឹងហើយសិល្បករអ្នកគ្រប់គួយណាទី3គឺអីទៅអ្នកនាង Fatou វិញ Fatou né en 1968 à Nido à Nio Dio វិញ Sénégal
เว้ยจนเจียนเซเนกาเลเอครีวังเอครีวังนี่คือเนี่ยนิปุนเนี่ยนิปุนสิเพิร์ดโดยในสกมายเนี่ยนิปุนสิเพิร์ดเราใบเพิร์ดเรื่องเราใบชั่วโมงไอ้เด้อเมียนลูกตากุ้งบุญชื่นเมียนวันโมลีวันอาจารย์ขยมเพื่อชั่วโมงก็เตอร์เปิดสกปรินนี่นั่งอะไรโดยสกปรินยังไงเนี่ยปนระบายระบายนะโดยจะมีโดยจะหยกไทม์ปิโคใส่ปิโคซาวนั่งแสดงเนี่ยปนเรื่องเราระบายระบายในสมัยมุ่นนั่นนะจังหวะสั้นจะยื่นจ้องตัดเซจะขมายกับบ้านไหนนะยื่นคนรันตายโยหมดได้เลยกี่ม้าไม่ใช่จะตบรงโยหมดกี่ม้ายื่นตัดเซแล้วโอเคแล้วยื่นโจลตัวดอลมวยทิศใส่สะอาดได้คือไงเนยองมิลเนฟซองกัดขวางอ่ะตูร์วิฟรานซ์จังไงฝรั่งเศสซันเตอร์จังกอดชีไอ้ชีเนี่ยจมเรียงให้กอดชมัวซักส์ไว้ไฮที่ปรางคือไอ้เก๋อังกี้ไว้อังกี้ไอ้เก๋ได้ในอังมิลเนปซองสังกังเตอังนี่อาเบลกรายูโกสลาเวียไว้ฝรั่งเศสเดสตินาเตอร์โดยคุณจะยังโดยไปได้นะจังที่ประมวยคือไอ้เก๋เบเรนีไว้เบเรนีในอังมิล976, oui, à Bernardos, hier, oui, Argentine, oui, il y a un agent de l'agent argentine, Franco-Argentine. Ne pas dire que c'est un Franco-Argentine, mais il y a un autre qui est un petit peu. Un autre qui est un petit peu, il y a un autre. Il y a un barang, un autre argentine. Il y a un autre barang, un autre argentine.อาร์ติสนั่นคือเนี่ยกูรูนะอาร์ติสไม่ได้อักเตอร์ที่เนี่ยสัมดายศิลปะการศิลปะการนี้นะพิศักมาเนี่ยตัวสัมดายใส่เนี่ยสัมดายใส่นะเนี่ยศิลปะใส่โอเคจังมาโดยที่มันมีไอ้สำหรับเครื่องมือยูไทม์เดียเต้เดซาแต่วิจิเมื่อต้นเลือกโกกไม่ดังเนี่ยนะโดยจับไทยเลือกโกกเนี่ยเอาไปบ้าเลยปนไอพี่ยิ้มมือหลายจอมนะไอ้ตั้งปีเมรินทีมวยเมาตัวปอทีมวยเมานะยังก็ดาวเปลี่ยนเมรินเชื้อสารยังบอกแต่มือเมรินจ่าไม่ขาดเปลี่ยนให้จุน่ายังรอเรือเคยเดียดงานนั้นวิจิกรมหอบอยู่จังพี่ยิ้มมือตั้งแต่อยากไปดำตีไม่ได้ยังหมัดตั้งมือวิดีโอแม้ทำหมัดจังยังทำหมัดมือไอ้กล้องดูสารยังมีสับเพื่อยังบางสับเพื่อมือแบบเตียงมือแบบนะโอเคแล้วยังโจมันดอลล์จำนวนจังกรอยในตัวปอตีสามสมุ่ยได้กี่ดาท้าโมเมดเล่ไว้โมเมลี่มีในท่าปีไอเดิร์ปีไออาร์แค่ท่าปีเหลือล้วนนั่นนะโมเมลี่นั่นหรือก็ปีได้แล้วยังมุ่ยในแบบง่ายๆอย่างนะยังรอมอนนั่นนะนั่นดูจีกไก่ลายมั้ยจ๊ะดูจีละใบคู่บ้านมั้ยจ๊ะก็น่าจะเริ่มทุเวลิเซตหมู่มันนะโจเราเปียตั้งประมาณปีหนึ่งมันเปียตั้งประมาณปีนั่งนะเปียตั้งประมาณเปิลนั่งอะไรอย่างเงี้ยเปิลว่าไงอาร์ตเรสอาร์เมลนาชันนัลิตี้เพรนอมโปรเฟสชันแนลเทเลโฟนฉะนั้นเอาคนนี้เบอร์มาเนี่ยเนี่ยนาชันนัลิตี้อะไรเลยกันเนี่ยเห็นไหมมวยบาทเนี่ยเลยกันเนี่ยจูเลยกันทีมวยอะไรเนี่ยปอบเล็กมวยนะยังบ่ตัวได้ช่วยได้เมื่อทารุ่นเดสตามก็คือ nationality มวยจังอันนี้ชื่อมาฮอบดอชงานสำหรับในอันนี้อะไรยิมซาโร่มันเดียวมันเคยไงเคยอาร์ชก็เลยนี่เคยไงอัตราในการกราบเกย์นั่นเองเนี่ยจัง nationality เราเลือกเกมพอดอัตราในการกราบเกย์พอดมันได้อัดกรุ๊ปออกไปมีนัดเทิมตัวออกทีมมวยปีใบบุ้มแผ่นมวยเปิลนะมีนเปิลออกไปจังโปรเฟสชันแนลเนี่ยในอันนี้เนี่ยโปรเฟสชันแนลเนี่ยออกทีบอยยังรอไปเลยมากคือมวยปีใบบุญปรามเป็นมวยเป็นเปิลเป็นใบยังปอบตีมใบนั่นไงนี่เคยสอบไปนั่งเท่าไงบอรอไปกรามได้จูติใบนะบอรอไปกรามได้มวยใบให้ยุ่งกระทันแล้วนี่ไอเราเคยนะเราจะมาบ้านยุ่งกันเลยจะเคยนะบ้านไปอัดบ้านแหละตนาตนาอันนี้กลัวเนี่ยอันนี้กลัวเลยอย่างท้องถนัดนะถ้ายังด่าเนตีนี่นำใบสไวเราเปลี่ยนนะโอเคให้เมริเอนตีมวยบอยยังบานดอตีเป็นจอบให้สังคมตอนนี้ต้องขณีนังพิยมศักษาในประเทศได้ทุนไอ้ให้กรมรมปังขนงกาศักษาเมริเอนดอยขยมในช่างไงเนี่ยขณีเป็ด
ดยสาตายไปคลาเนี่ยตอนนี้ยังดังทันเดียวคนนี้ผลิตไรนะจำไรนะจะนำไรนะจะไรนะดิจังพี่ยิ้มมือเนื้อเตี้ยนครูนายเหมือนไทยแบบบางจานไปพูดเนี่ยคนนี้เรียนมือขยมตัดดอกในตีได้ยังไงเนี่ยคลาเมื่อบ้านดอกในตีเมื่อก่อนจุกคอนจะโจลบัดบัดจังจะโจลจังยังเว้นจังยังเว้นเมียรำกันหรือก็ทนหรือก็มันเหมือนเธอจะกอดเมียเรียนจังนะหรือก็เนี่ยคลามันถึงมือป่ะมาโหลดnotification คือยังก็มันมือเด็ดอันนั้นแม่นักเรียนใส่ถ้าอัดเจ๊ก็ยังก็มันดังทำไปได้ไปพออัดบานมือจังเจ๊ยังเติมมาด้วยได้โอเคจังส้มเนสักซาต่างอ๋ออาจจะใส่รอการปีไปบางอย่างแบบนี้ถึงงนหรือก็ปาปอลารอมเนี่ยคนนี้บันไดกรอนได้จังเอาเนี่ยนักเรียนนักบานสักซาพิซานี่ตายปอปอนโอเคหายสังคมทายังหนึ่งชุดในทางไฮไซน์ในเมเดนทีปีมีทายังโจดอมเมเดนทีปีหายสังคมทายังคนนี้หนึ่งสบายจัดน้องกาศึกษาเซเปอร์เอดิโต้ผู้บริหารชีวิตเซเปอร์คุณเลอร์จังยิ่งออกมาบ้าเลยโอเคแม็กซี่บูเดตค่ะอ้าเป็นยู